ওরা, হ্যাঁ। আইলাম তো এই, মানে, ও ভাই সাহেব, কিতা ভাই? বাবা, কিতা হইছে রে বাবা? ইয়ো, ইনো ওখান কত দোকান আছে নি রে বাবাই? কিতার দোকান? আমার বালা লাইলন রশি দরকার। আর? আর একটু বালা অরিজিনাল বিষ কিনতাম, বিষ লাগবো আমার। রে, রে, ও কিতা হইছে? কিতা কথা? কিতা হইছে তোমার? রে, আমরা কই? এ কিতা বাবা? কিতা হইছে বাবা? হইছে কিতা? হইছে এ কিতা কিতা? বাবা? তাইরে কইছি, তাইরে কইছি আমি লন্ডন আইতাম নায়। কেআরআর না সিআরআর কিতা, আইএলটিএস না বিএলটিএস কিতা পাস করছে করিয়া আমার জাগা জমিন, গরু, ছাগল সব বেচাইছে। বেচাইয়া আমারে লন্ডন আনাইছে রে বাবাই। আমি না করছি লন্ডন আইতাম নায়। অনে কিতা করতা চাইলায়? আমি বিষ খাইলিতাম। বিষ খাইতে? ইটা তো বিষ পাইতে কই? বিষ মিলতো নায় বাবা, ইতা। ও ভাই, আমার দুঃখর কথা হুনো। আমার গরু আছিল, ছাগল আছিল, মহিষ আছিল, বছরে বছরে বাচ্চা দিত, বছরে বছরে বাচ্চা দিত, লাখ লাখ টাকার গরু, ছাগল, বাচ্চা, আর ওটা বেচি বেচি আমি বালা একটা পয়সাআলা আছলাম। আচ্ছা। কোন শয়তানে বুদ্ধি দিয়া বেচারিরে বিএলটিএস না আইএলটিএস পাস করাইছে, করাইয়া আমার জমিন জাগা বেচাইয়া লন্ডন আমারে আনাইছে রে বাবা, এখন আমি কাম পাই না। না, না। ভাই, ভাই, আইছো তে তুমি। ভাই। তোমার তাই এখানে ভাই, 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 শান্তি হও, ভাই, ভাই, হুনছো, ভাই, ভাই, আমরা মাথা নাও, হুনছো, শান্তি হও, শান্তি, শান্তি, শান্তিতে, শান্তিতে হুনো, দুইটা কথা হুনো। এখন ভাই, চাইরাটা কিতা? জানতাম চাইরাম, চাইরাটা কিতা? ও ভাই সাহেব, কুটুম খেশ, আত্মীয় স্বজন, কেউ পাত্তা দেয় না। হ্যাঁ। থাকারও জাগা পাই না, হসপিটালো জয়েন্ট করবার পাই না, কামও পাই না, কুন্তা পাই না। আচ্ছা, আচ্ছা। আমি এখন দেশো গিয়া মুখ দেখাইতাম পারতাম না। ও ভাই সাহেব, ও আমি দুইটা কথা কই দো। কত টাকা খরচ করি আইছো রে বাবা? একটু তার ধৈর্য ধর না নে বাবা, এই 6টা মাস যায় না নে। 3-4টা মাস অন্তত। কয় মাস হইছে আইছো? আমি 3 মাস হইছে। 3 মাস হইছে। তা আরো 3 মাস গেলে কিন্তু একটা শান্তি পাইলা নে। ও ভাই, কিন্তু এই ঠান্ডার মাঝে, শীতর মাঝে থাকারও জাগা নাই, কুন্তা নাই, মানষে কামও দেয় না, বালা ইংলিশও জানি না। আমি মরি যেতাম, আমি মরি যেতাম। ওটা হুনবে, তোরে আমার পুত্তর লাখান লাগে তো, বা। টেকা আছে রে, 100 পাউন্ড? টেকা দি কিতা করতা আপনে? তোরে এমন এক বুদ্ধি দিমু, তুই একবারে শান্তি হয়ে যাবে। বালা, বালা বুদ্ধি দিবায় নি? কিতা মাতো রে? জীবনে কেউরে বাদ বুদ্ধি দিছে? আমার মাথায় কাম করের না, 100 পাউন্ড কই পাইতাম? যা আছে দেলা, কত আছে? বেচারার কথা আমি আগে হুনিলি দোয়া। এগু পাউন্ড বা, বাংলাদেশি টেকা নায় বা, এগু তো দেলা, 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 দেলা। তো কিতা দিবা বুদ্ধি? ভাই, আমি দেরাম। আমার একটা কথা। আপনে চাইরাটা কিতা আমারে কইন? মরতা চাইরা নি? আমি মরতাম। কেনে মরতাম হুনো? ই যে দেশ থাকি আইছি, আচ্ছা। লন্ডনি সাব্বা লাগি গেছে পিছে দিয়া। এখন এই লন্ডন ফিরত থাকি যখন দেশো যাইমু, মানষর গেছে আর মুখ দেখাইতাম পারতাম না, এর চাইতে আমার বুঝলাম। আমার মরি যাওয়া বালা। ঋণ টিন করি আইছইন নি? জমিন বেচছি, ধান বেচিছি, ফায়ারউড লাকড়ি বানাইয়া দাদার খালি আম গাছটাও বেচিছি। আচ্ছা, আচ্ছা, আচ্ছা। আমি মুখ দেখাইমু কিনা? ও, চাইরা কিতা মরি যিতা চাইরা নি? আর বাঁচতাম না। ও ভাই, ভাই, একটা কথা হুনবা নি আমার? কও, কও, কও। আপনে যদি মরইন, তে দেশো কবর দিতে আপনার লাগবো কয় হাজার পাউন্ড জানইন নি? কত? 4 থাকি 5 হাজার পাউন্ড। আর? আপনার লাশ পাঠাইতে লাগবো কয় হাজার পাউন্ড জানইন নি? হ্যাঁ। 8 থাকি 9 হাজার পাউন্ড। তো অত টেকা কই পাইমু? তে আপনে মরিয়া কিতা করতা? আমি তো কথা তো কই। বালা একটা যুক্তি দিলাম আমরা। হ্যাঁ? মরইন না। যখন বুদ্ধি এখান দেই। হ্যাঁ। তাইরে লইয়া যে আইছো, হ্যাঁ। ও তাইরে লইয়া ফ্রান্স বা হৌজনে বালা লাগা কুনু দেশো যাওগি, ভাগিয়া। হঠাৎ গিয়া 5-6 মাস কষ্ট করিলেও ই দেশের সরকারে তুমারে একটা খানি টানি পয়সা দিবো, ঘর দুয়ার দিবো। আচ্ছা, ও আচ্ছা। এক কাম করো, তুমার টেকা হালাল অই গেছে। ওকে? আমার 20 টেকা দেও, ইতা বুদ্ধি লাগতো না। এ, 20 টেকা কিতার বেটা? এ, ইলাখান বুদ্ধি দিলে। আরো বেশি, বেশি জিও করা যায় ভাই। আরো বেশি মাইনষে জিও দে আমরারে। এ, না, আমার 20 টেকা দেও, আমার বুদ্ধি লাগতো না, 20 টেকা দেও। আমার রাজ যাইতাম গিয়া, অন্য আমি, আমি মরতাম। কত বালা আছলাম বাংলাদেশো। হায় রে বাসি, ধানর জমিন আছিল রে। ওরে, গরু আছিল, ছাগল আছিল, কততা বেচছি। এখানে আইলাম রে, তাইর যুক্তিতে লন্ডন। কেআরআর, কেআরআর কইয়া আমার। আমি বাঁচতাম না, আমি মরি যিতাম। মুখ আমি দেশো দেখাইতাম কিলা গিয়া। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বাবা, সালাম অইলো কি, কান্দনর মাঝে সালাম করা, ও বাবা, তুমার ই কি বিপদ অইলো কি? ই বিদেশর মাঝে ইলা কান্দরে এখানে? ও ভাই সাহেব, আমি বাংলাদেশ থাকি আইছি রে বাবা। কেআরআর ভিসায় আমার বউর লগে ডিপেন্ডেন্ট অইয়া রে বাবাই। আইয়া এমন বিপদো পড়ছি রে বাবাই, না থাকার জাগা পাই, না কাম পাই। কোম্পানি যেখানে দিয়া আনছিল, বাংলাদেশো যেলা হায় হায় কোম্পানি, ও দেশো সেম হায় হায় কোম্পানি। আমার হিরো আলম ভাই, আচ্ছা। ওখানটা কও চাই। ওই যে বেটিন্তে টানে টানে বেটিন্তে কিতা করে জানো? ও বা, ভাই, আপনে বেটির জুয়াই আইছইন নি? আমি তাইন দিয়ে কেয়ার আর আমি ডিপেন্ডেন্ট, আমি ডিপেন্ডেন্ট। আপনে তো যে কোনো কাম করতা পারবা। পারবো নি? আচ্ছা, বেটিন্তর আখলে ভাই গুলাম, আর বেটাইন্তর আখলে ভাই বাদশা। একবারে হাছা কথা কইছি রে ভাই, রে ভাই। ও যে ভাই সাহেব। কান্দিও না, ইতা বড় ফাড় আমরাও খাইছি। ও যে আলম ভাই, তাইন লা হিরো আলম, চেহারা দেখছো নি, ফকফকা আছে। আসসালামু আলাইকুম। ও তো ওকা চেহারা এখন তো কালা অই গেছে। আর আমি আছলাম তাহলে সঞ্জয় দত্ত। ইতা জানো নি কিতা? এখন অই গেছি দিলদার। অনকা ঘটনা। কিতা? পয়লা আইয়া ইতা বউত নানির লগে লাত কুতা খাইছি। ইতা কুনুখানো আত্মীয় স্বজন অইলে গিয়া নিজেও বাঁচতে পারে না, তোমার কিলা হেল্প করতো। এক কাম করো, ই দেশো এক জিনিস আছে, যদি ডিপেন্ডেন্ট বিষয় আইছো তো। অয়, ডিপেন্ডেন্ট, ডিপেন্ডেন্ট। গোলামি বিষয় না, গুফুসার ইতা আইছো না। না, না, ভাই, দেখি, আমি এ, বাচ্চো, তুমি যেছাখানো কাম করতে পারবায়। আর আমরা তো আলম ভাই, রেস্টুরেন্টো তো জানো নি কিতা? রেস্টুরেন্টো গেলে কি তাইন ফুল টাইম কাম করতে পারবা, কিচেন বেটারি। ভাই। আর এবলা কিচেন বেটারি খুব বেশি পয়সা পাওয়া যায়। আমি এখন বিলাইতাম কিলা, কাম মিলাই দিতাম। থাকাও ফ্রি, খাওয়াও ফ্রি, সবটা ফ্রি রেস্টুরেন্টো কাম করলে। রেস্টুরেন্টো? অয়। ও ভাই সাহেব জোগাড় করি দিতে পারবা। আমি কইমু হুনউক্কা, ই দেশো ইতা বউত বাঙালি অকলর লাগি, ই দেশো ইন্ডিয়ান রেস্টুরেন্ট অকল, কিন্তু সারা বাঙালি অকলে চালাইন। হ্যাঁ। আমরা বাংলাদেশর মানষে। আচ্ছা, আচ্ছা। ও কুনুখানো অইলো গি উপরে থাকা আর তলে খাওয়া। ও অইলো গি ভাইসাব খালি হান্ডি মাত্র মাজিবা। ইছা বাংলাদেশো কইন ওসি আর ডিসি নানি, অনিয়ন কাটার, বুঝছইন নি কিতা? পিয়াজ কাটার এখন ই দেশো ওসি। হ্যাঁ। তো আপনে অই যিবা ই দেশো ওসি, হ্যাঁ। আর বাংলাদেশ থাকি ওই দিন উঠিয়া কইরা যাইতা কেনে শরমে, আর হিনো মরি যিতা, আর ফাঁস লাগি যিতা, হ্যাঁ। লাগুন না যেন। কেউ যদি ফোন করি কইন, "ইনো কিতা করো?" বুলে, "আমার বউ ই দেশো জানোন নি কিতা, ই দেশো অইলো গিয়া, কইবা নার্স, ইতা হসপিটাল তাইন চাকরি কররা।" আর কইন না যেন গুছা কররা। আর আপনে কইবা ডিসি। ডিসি। ওই, ওই, dish cleaner, DC আর ওসি মানে কি? ডিসি অইলো ডিশ ক্লিনার, অর্থাৎ বর্তন ধইন। ওই, ওই। আর ওসি মানে অনিয়ন কাটার, মানে পিয়াজ কাটইন। আর ও পিয়াজও কাটউক্কা, আর কেউ যদি হন্তায় উঠে এখন বুলে, "না, না, আপনার বউরে কইয়া দেইন যেন।" ও যে ও বেটিয়ে ওগুরে কইয়া দেইন যেন। যদি তোমার জামাই কিতা করইন বুলে, "আমার জামাই ইনো ওসি আর ডিসি।" ডিসি আর তাই ওখানে দেখরায় নি, হিবাটা হনো গিয়া ওসি ডিসি অই গেছে। আমার মাথায় আর জারের না ভাই সাহেব। ভাই, ঠান্ডা হও। ঠান্ডা অইবো, সব ঠান্ডা অইবো এখন। আরে ভাই, ধৈর্য ধরউক্কা। ভাই সাহেব। আর আমরা যেগুলা কথা কইছি, ওগুলা আপনে আমি সব কথা মানমু। চিন্তা করইন যেন। সব কথা মানমু, আপনে হিরো মানুষ। আমার এখন থাকার জাগা মিলাই দেউক্কা। ও, আমি গেলে সব তো অইযিবো। হ্যাঁ? আমার আলম ভাই কইছইন তো, ও রেস্টুরেন্টো খাইবা, যেন খাইবা, অনো আগিবা। তুমি বউ রাখমু কই, বাচ্চা রাখমু কই? বউ নি, ও হুনউক্কা, বউ কুনু রকম কুনু আত্মীয় স্বজন অইয়া কুনু আপনে কয়টা দিন রাখউক্কা। আর এর ভিতরে আপনে যে পয়সা পাইবা না নি, ও আরো কুনুখানো রেন্ট এখান করি যাইবা গিয়া। ও যেন কিছু পয়সা পাইবা, কিছু না কিছু পাইবা না নি। ওই। কার্ডটা একটা দিন না, ও কার্ডে গিয়া আপনে রেস্টুরেন্টো গিয়া কাম করতা পারবা। ফোন দিবা, ফোন দিয়া আর কইবা, আমি পাঠাইছি। আচ্ছা আলম ভাই, ধন্যবাদ, ধন্যবাদ, ধন্যবাদ। Thank you Alam ভাই, thank you. কোনো চিন্তা করেন না যেন। যাক, বেটাগুর, তে ভাই একটা না কইয়া দিছো বন্ধু, বড় ভালা অইছে না। কত মানুষ, ই দেশো আইয়া তো কত মানুষ বিপদর মাঝে পড়ছে, বুঝরা না, ইনো মনে করা, ইনো আইলে খালি টেকার গাছ, বুঝছেন নি কিতা? আর খালি পানিতা, আর গরু লইয়া যাইতা। আর আমরা দুইজন যে কিলা এস্টাবলিশ অইছি, এটা তো যদি এটা তো আল্লাহর দয়া, আল্লাহর দয়া, কষ্ট করিয়া, এখন আল্লাহর শুকরিয়া, এখন তো ভালা আছে। ওই যে আপনিও মরি যাইতা আছলা, আমিও মরি যাইতা আছলাম, যে মনে আছে নি? না, ইলা তো এক লগে তো না জান দিতা আছলাম, আমরা টেমসো। ও অনো গেছে তো আপনারা ও তো আল্লায় বাঁচাইছইন। হ্যাঁ। মামু। কিতা বলা? যা, যা মামু, দিয়া মামু। তোমার দেখতে ওটা কোনো দয়া মায়া নাই নি? কিতার দয়া বেটা, ক কিতা বাতে, ক। এ বেটা বিপদো পড়ছে, মরণপন্ন অবস্থা। এর মাঝে তুমি তার গেছে টেকা লইলায়। ইয়া আল্লাহ, তুমি মরতায় নায় নি? এ হুন, আমার কথা হুন। ইগু যদি বালা মানুষ অইতো, আর ইগুর মাথাত যদি বুদ্ধি থাকতো, হে তাইর কথা হে লন্ডন আইলো না নে। হে জানে না দেশো, ই দেশর অবস্থা? অবশ্যই তার আত্মীয় স্বজনে কইছইন, এটা তো করে মাথায়। আর ইটা আমার দরকার কিতা, আমরা পেট পালবার দরকার। না রে বেটা, মামু, আমি একমত অইতাম পারছি না। জ্ঞান দিস না। মরার মাঝে মারতায় নি? জ্ঞান দিস না। মানুষটা কার্ড দিছে, একটা ফোন করিলাই না নি? আসসালামু আলাইকুম। হ্যালো, আসসালামু আলাইকুম। আমার নাম ফটিক। আপনারার রেস্টুরেন্টো আমার কামর লাগিয়া ওলা একজন ভদ্রলোক, হিরো আলম সাব আমারে নাম্বারটা দিছলা। জি, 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 লন্ডনর হিরো আলম। জি, আমার দুই বাচ্চা আর আমার ওয়াইফ আছইন। ওই আমরা অনো থাকিয়া আপনারার অনো খাইয়া কাম করমু। জি, ও কিতা কইন? আমার ওয়াইফ থাকবা আর ওখানো, আর আমি থাকমু রেস্টুরেন্টো। ইলা অয় নি তে? তে আমার ওয়াইফ থাকবা যে, তাইন কিতা কার লগে থাকবা? ইনো বেটা মানষর লগে তাইন ইনো থাকিয়া, ফ্যামিলি লইয়া কিলা থাকবা? আচ্ছা ভাইসাব, পরে আমি জানাইয়ার। জি, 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 জি। জি। কোন বিপদো পড়লাম? বউ আমার, আমার লগে থাকতো, আমি লইয়া এখানো থাকতাম। আমারে কয়, বউ থাকবো আরো খানো, আমি থাকমু আরো খানো। আমার বউ আমি কিতার লাগি দিলাইতাম আরো খানো থাকবার লাগিয়া? ইগে আমারে আনাইছিল লন্ডন।